100, 100, 100, 100। সেই মানুষ, সেই মানুষ, সেই মজা লাগের গরমে ফাটাই দের এদিকে। প্রায় নাই, আজকে এক মাস পরে আমি ব্লগ শুট করলাম। গাইস, আশা করি তুমরা সবাই ভালা আছো। বর্তমান আমি আছি এখন সোনালী রোডো। আর যাইরাম, আজকে মেলা আছে অ্যাকচুয়ালি আমরার ইখানো। আজকে ফার্স্ট বৈশাখ থাকে না নি? Sorry, sorry, first জ্যৈষ্ঠ। ফার্স্ট জ্যৈষ্ঠ আজকে। তো আমরা যাইয়ার সড়ক পূজা দেখাত, সড়ক পূজা আমরার সামনে, মানে বাড়ির সামনে হয়। সো আমার লগে আছে বর্তমান আমার ভাই বিন্দু। বিন্দু, সে high. High, high. কতদিন পরে ব্লগ করাম, আনকমফোর্টেবল ফিল কররাম, বাট ওকে, চলো যাই। So yeah, ladies and gentlemen, boys and girls, sunset or time অইছে তুমার 4:10। আর চলো এখন যাই, মোটোব্লগিং সেটআপো আই গেছি বহুত দিন পরে, খুব মজা লাগের আমার actually. Okay, angle স্যাঙ্গেল, I guess it's all okay. বর্তমান আছি আমরা এখন বিমলাপুর, বিমলাপুরর সামনে আছি। তো গাইস, যেরকম আমি কইছিলাম তুমরারে, বেশি দূর নায়, আমরা বাসার থেকে approx 15 kilometer from our home to আমরা ডেস্টিনেশন। জাগাটার নাম ভুলি গেছি কইতে, সরি, শালকাটারি। আর শালকাটারি বাজার অইলো গি ইটা উইকলি মার্কেট, যেটা নাকি কালকে অইবো বুধবারে। ইটা গোটা দিনর বাজার, আর আজকে অইলো গি মঙ্গলবার, তো কালকে বইবো ইখানো বাজারটা। আর ইখান থেকে বেশি দূর নায়, সামনে আছে ইয়ে মেলা। তো চলো যাই, গিয়া বাইকটা পার্ক করবো, দেন মেলাটা ঘুরতে পারবো। কিছু কিছু মানুষ তো আইতে দেখরাম, আর কিছু মানুষ যাইতেও দেখরাম, জানি না কিতা অইবো, গিয়া দেখা যাউক। আগে দিকে ফুতুল হেলমেট যার, রিয়েকশনটা তো মজা পার কিন্তু বেচারা। ও হেলমেটটা আমার থাকতো লাগছিল, একদম হেভি রিয়েকশন পাওয়া গেল নে। দেখি তার সামনে যাই। Nice brother, nice. দেখি আর কত সামনে যাওয়া যায় বাইকটা লইয়া। কিমানকে লৈছে বাৰু? কিমানকে লৈছে? ঠিকে আছে। ৰ'ব, ৰ'ব। কিমানকে লৈছে? কোনো 20 টকা। বাপরে গাইস, প্রথম কইলো 50, পরে 40, পরে 30, পরে 20। আচ্ছা চলো 20 টাকা রাখি দেই, কিন্তু দাম 20 টাকা রাখি দেই। সো চলো গাইস, আমার বাইক পার করে দিলাম। পইচাটো পাছত দিলে হ'ব নে এতিয়া? ঠিক আছে, thank you. So ইটা অইলো গি টিকেট। এ বিন্দু কই গেল গিয়া? এই। সো চলো যাই এখন আমরা ঘুরাত, দেখি গিয়া কেমন কিতা। হেলমেটটা খুললি। কিতা অইছে? অত উড়াতাড়া কিওর? সেই মানুষ বিন্দু, সেই মানুষ, সেই মানুষ। Yes, yes. পুরা ভিড় লাগিছে। ওই সেই মজা লাগের গরমে ফাটাই দের এদিকে। সেই দোকান লাগছে এদিকে, আর সেই মেলা লাগছে এদিকে। গাইস, অ্যাকচুয়ালি একদিনর মেলা হয়, এটার লাগি মানুষ মানে একদম তাবড়তোড় ইখানো, বুঝরায় তো কাহানিটা। সড়ক পূজা একদিন হয় যে এর লাগি মানে কাহানিটা। আচ্ছা, আইসক্রিম খাওয়া যাক না নি? भैया, आइसक्रीम दीजिए। क्या क्या आइसक्रीम है, दिखाइए ना। गामी चाहिए तो इधर आ जाइए। ये 10 का है ना? 20 का। दीजिए तो दो। গাইস, ইটা অইলো গি 10 টাকা আইসক্রিম, আমরা 20 টাকা দি খাইরাম। ওকে, মেলা ইটা। ওই যে এখন আমিও খাইমু, ওকে। তো খাইলাই, খাইয়া দিয়া ঘুরমু নে মেলাটা, গরম লাগের। গাইস, আধা রাস্তা পাইছি ইয়া, এখনো মেইন রাস্তা পাইছি না। ঘামে দেখরায় তো মুখ একদম ভিজি গেছে। আধা রাস্তা। রুমাল তো বারবার ইয়েও নাই। দেখবার লাগি মানুষ উপরে দেখ। দেখবার লাগি। গাইস, ওই যে মধুরস। हाँ, ले जा भैया, ले जा, मधुरस लेके जा, ओरिजिनल प्योर माल खिलाबो, प्योर माल। পিওর মাল না? পিওর মাল, এই দেখ, এই দেখ। এই মাল যে খায়, ওই বারবার আমার লগে, এই দেখ, এই দেখ। হ্যাঁ, পরে আসবো দাদা, হ্যাঁ। को सर्दी खांसी में दे, एकदम एक नंबर दवाई। पूजा पाठ में लगा, बढ़िया दवाई, ले जा। पूजा पाठ में लगा, बढ़िया दवाई, ले जा। बाद में आएगा। बाद में आएगा, ले जा। হ্যাঁ, হ্যাঁ। তো গাইস, এখন বসি কাটাত লটকা লটকি অর কারবার, আমি ফোন দি দেখাইমু তুমরারে, ওকে? কারণ ওটা দিয়া জুম অইতো নায়, মোবাইল দি জুম অইবো। সামনে যাওয়া যেত না গাইস, যে অবস্থা দেখা যার। এক রাউন্ড মারতে পারমু কিনা না, এটারও নাই ঠিক। আশা কম আছে বহুত। বহুত কষ্ট মষ্ট। ওই, ওই, গাইস, ও ওদিকে বেশি ভিড়, এদিকে মার্কেট একটু ঠান্ডা। তার লাগি এদিকে আইছি, মানে এদিকে আইয়া গম পাইছি যে মার্কেটটা এদিকে একটু ঠান্ডা। এটি অল্প খালি আছে, আমি শ্বাস লইতে পারি আরো। আর গাইস, বহুত কষ্ট হয় ভিডিও বানাই, আর আশীর্বাদ আশীর্বাদ করিও, লাইক কমেন্ট করিও। এর রইদর মাঝে তোমরা গম পাইরা কিলা জুস টানি দের আমরা কথা রইদে। সো গাইস, জয় মা। তো বন্ধুরা, 100, 100, 100, 100। Guys, he is a photographer. Oh my God. Professional. Thank you so much. এনা ঘূৰাব লাগিব। অ, এনেকে, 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 yes। এতিয়া কৈ থাক, কি কবি? এয়া মোৰ বন্ধু ৰাজদেৱ। অ। গাইজ, বহুত দিনৰ পাছত ইয়াক বহুত দিনৰ পাছত লগ পালোঁ। ই মোতছে আগৰ পৰা মানে ফটোগ্ৰাফী কৰি আহিছে। ইয়াৰ ব্লগবিলাক মই চাওঁ, ভাল লাগে। নতুন নতুন কিবা কিবি দেখুৱাবলৈ চেষ্টা কৰে। আপোনালোক যাতে মানে ইয়াৰ চেনেলটো like, comment, share, subscribe সকলোখিনি কৰিব আৰু Thank you, thank you so much. ইয়াক আগবঢ়াই নিবলৈ সহায় কৰিব। আৰু এই আমাৰ কাৰেংপথাৰ গাঁৱৰ পৰা উঠি অহা ল'ৰা দেই, সহায় কৰিব আৰু সকলোৱে। ডাইৰেক্ট বৰহাটতে চলি যাব আৰু। অ, বৰহাট, বৰহাটৰ ল'ৰা আমাৰ। গতিকে সহায় সহযোগিতা আগবঢ়াব ইয়াক আৰু। অ, ধন্যবাদ থাকিল সকলোলৈ। এইবাৰৰ পৰা কমেণ্ট কৰিব, বেয়াকে হ'লেও কৰিব, ভালকে হ'লেও তাকে, কৰিব তাকে, দেই। তাকে। অ, কমেণ্ট কৰিব দেই, বেয়াকে হ'লেও কৰিব, একো কেছ নাই, কেছ নাই। এইটোৱে ভাল লাগিব, ঠিক আছে? Bye bye. অ। Bye bye. মুৱা। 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 So guys, what's up? তো আমরা গান Facebook, Instagram। Instagram কথাও। তো আমরা এখন গান হুনিয়া খাইলাম তরমুজ, গানটা মানে হুনিয়া হুনিয়া খাইছি তো বহুত ভালা লাগছে। তারপর গাটা ঠান্ডা অই গেছে, মানুষও বহুত কমি গেছে। তো আমরা এখন লাহে লাহে এখান থেকে রওনা দেওয়া অইবো মানে, মানে দিমু। আস্তে আস্তে, আস্তে করে এখান থেকে আমরা রওনা দিমু। এখান থেকে দেখো মানুষগুলা যাইরা তারা, ওবায়দি দেখো। অখনো বালাটি খালি অইছে না, আধা আধি গেছে, অখনো বাক্কা রইছে। ঢুকলে অখন সিপাকে মরতলাবো, আইবার সময়, মানে যাইবার সময়। এর লাগি একটু ওয়েট করো, খালি অইতো, তারপরে বারাই যাবো আস্তে করে, ওকে? সো আশা করি তোমরা ভিডিওটা ভালা পাইছো। যদি ভিডিওটা ভালা পাইছো, তাহলে like, comment, share, subscribe করে দিও। ইনস্টাগ্রামে যাবো কি, সব শেয়ার, স্টোরি লাগাই দিব। আর কথাটা অইছে গিয়া, কমেন্ট খারাপ অইলেও করিও, কমেন্ট করিও। খারাপ অইলে কমেন্টটা করতে লাগবো। ঠিক আছে, ওকে। না, তখন তো গম পাইবো না যে খারাপ অইছে, কোনটা তখন খারাপ অইছে, তখন গম পাওয়া যাইবো যে, হ্যাঁ, তারপরে আমরা শিক্ষিত অইমু আবার, আবার শিক্ষা পাইমু। Bye bye.